비염은 코점막이 과민 반응을 일으켜 발생하는 질환으로 알레르기, 감기, 환경적 요인 등 다양한 원인에 의해 증상이 악화될 수 있습니다. 특히 겨울철에는 건조하고 차가운 공기가 코 점막을 자극해 코막힘이 심해지고 감기, 독감과 겹쳐 증상이 더 심해질 수 있습니다. 비염의 주요 증상으로는 코막힘, 재채기, 콧물, 가려움증 등이 있으며 만성화될 경우 집중력 저하와 수면 장애를 유발할 수도 있습니다. 만성 비염은 완치가 쉽지 않지만 원인과 증상에 따라 충분히 관리하고 증상을 최소화할 수 있습니다. 특히 비염 관리는 면역력을 높이고 염증 반응을 줄이는 것이 핵심인데요. 비염은 단순한 환경적 요인뿐만 아니라 우리가 먹는 음식과도 밀접한 관련이 있습니다. 음식은 우리의 몸 상태에 큰 영향을 미치기 때문에 어떤 음식을 먹느냐에 따라 비염 증상이 완화될 수도 나빠질 수도 있습니다. 평소 건강한 식습관을 유지하고 면역력을 강화하는 음식을 섭취하는 것이 비염 예방과 관리에 도움이 될 수 있습니다. 오늘은 비염 증상 완화에 도움이 되는 식품에 대해 알려드리겠습니다. 수업 시작합니다. 안녕하세요. 효초TV 채널 방문을 환영합니다. 구독, 좋아요는 좋은 영상 만들 때 힘이 됩니다. 비염에 좋은 음식 첫 번째는 생강입니다. 생강은 비염을 완화하는 데 도움이 되는 대표적인 식품 중 하나입니다. 생강이 비염에 효과적인 이유는 강력한 항염 및 면역 조절 작용 때문인데요. 생강에는 진저롤과 쇼가올이라는 성분이 들어 있습니다. 이 성분들은 항염 효과가 강해 코 점막의 염증을 줄여주고 코막힘을 완화하는 데 도움을 줍니다. 특히 쇼가올은 생강을 건조하거나 가열할 때 증가하는 성분으로 비염 증상 완화에 더욱 효과적으로 작용합니다. 이러한 효과는 단순한 민간요법이 아니라 여러 연구를 통해 입증되었는데요. 2013년 미국 콜롬비아 대학교 연구팀은 생강 추출물이 알레르기성 비염을 유발하는 히스타민 반응을 억제하는 효과가 있음을 발견했습니다. 특히 알레르기성 비염, 처방약으로 사용하는 항히스타민제와 비슷한 효과를 보였다고 보고되었습니다. 2016년 일본 교토대학 연구팀은 생강이 호흡기 염증을 완화하는 데 도움을 주며 기관지 건강에도 긍정적인 영향을 미친다는 연구 결과를 발표했습니다. 따라서 생강을 섭취하는 것은 비염 완화와 억제에 큰 도움이 됩니다. 비염에 좋은 음식 두 번째는 청경채입니다. 청경채는 항산화 성분과 항염 효과가 뛰어나 비염 증상을 완화하는 데 도움을 주는 채소입니다. 청경채에는 베타카로틴과 비타민C 성분이 풍부하게 함유되어 있습니다. 이 성분들은 강력한 항염 작용을 통해 코 점막의 염증을 줄이고 외부 자극으로부터 보호하는 역할을 합니다. 청경채의 비타민 A와 플라보노이드 성분은 면역력을 강화하여 비염을 유발하는 알레르기 반응을 억제하는 데 도움을 줍니다. 청경채의 높은 수분 함량은 건조한 환경에서 코점막을 촉촉하게 유지하여 코막힘과 재채기 증상을 완화하는 효과가 있습니다. 2017년 중국 베이징 농업대학 연구팀은 청경채에 함유된 항산화 성분인 플라보노이드, 베타카로틴, 비타민C가 염증을 줄이는 데 효과적이라는 연구 결과를 발표했습니다. 또한 2020년 한국식품연구원 보고서에서는 청경채를 꾸준히 섭취한 실험군에서 기관지 염증과 점막 자극이 감소한 것이 확인되었습니다. 따라서 청경채를 섭취하는 것은 비염 증상을 완화하고 예방하는 데 큰 도움이 됩니다. 비염에 좋은 음식 세 번째는 양파입니다. 양파는 강력한 항산화 및 항염 작용을 하는 식품으로 비염 증상을 완화하는 데 효과적입니다. 양파에는 퀘르세틴이라는 강력한 항산화 성분이 함유되어 있습니다. 이 성분은 알레르기성 비염을 유발하는 히스타민 분비를 억제하는 효과가 있어 코막힘과 재채기 증상을 완화하는 데 도움이 됩니다. 또한 양파에 들어있는 플라보노이드와 비타민C는 코 점막의 염증을 줄이고 면역력을 강화하여 비염 예방에도 효과적입니다. 특히 유황 화합물이 풍부하여 항균 및 항바이러스 작용을 하며 비염뿐만 아니라
기관지 건강에도 긍정적인 영향을 줍니다. 2012년 독일 본 대학교 연구팀은 양파에 함유된 퀘르세틴이 천연 항히스타민제로 작용하여 비염과 천식 증상을 완화하는 효과가 있다고 발표했습니다. 따라서 양파를 꾸준히 섭취하는 것은 비염 증상 완화 및 예방에 큰 도움이 됩니다. 비염에 좋은 음식 네 번째는 배입니다. 배는 수분 함량이 높고 항산화 및 항염 작용을 하는 성분이 풍부하여 비염 증상 완화에 효과적인 과일입니다. 배에는 플라보노이드와 루테올린 성분이 풍부하게 들어 있습니다. 이 성분들은 강력한 항염 효과를 가지고 있어 코 점막의 염증을 줄이고 가래와 기침 완화에 도움이 됩니다. 또한 배는 90% 이상이 수분으로 이루어져 있어 코 점막을 촉촉하게 유지하여 비염 증상을 완화하는 데 효과적입니다. 특히 따뜻한 배즙을 섭취하면 기관지 점막을 보호하고 알레르기 반응을 억제하는 효과를 기대할 수 있습니다. 이러한 효과는 연구를 통해서도 입증되었는데요. 2020년 한국식품연구원의 연구에 따르면 배에 함유된 루테올린이 기관지 염증을 완화하고 호흡기 건강을 보호하는 데 도움이 되는 것으로 확인되었습니다. 연구에서는 배 추출물이 호흡기 점막의 염증 반응을 감소시켜 알레르기성 비염 및 기관지 건강 개선에 효과적이라는 결과가 보고되었습니다. 따라서 배를 꾸준히 섭취하는 것은 비염 증상 완화뿐만 아니라 호흡기 건강 유지에도 큰 도움이 됩니다. 이 밖에도 비염에 좋은 식품들이 더 있는데요. 도라지는 사포닌 성분이 풍부하여 염증 완화 및 면역력 강화에 도움이 됩니다. 녹차의 풍부한 카테킨 성분은 항산화, 항염 작용이 뛰어나 알레르기 반응 억제에 효과가 있고, 꿀은 항균 작용이 뛰어나 코점막 보호 및 면역력 증진에 효과적입니다. 연근도 코 점막을 튼튼하게 하고 비염 증상을 완화하는 천연 항히스타민제 역할을 하므로 비염 완화에 도움이 됩니다. 마늘, 브로콜리, 미역 및 해조류, 토마토 등도 비염 증상 완화에 도움이 될 수 있습니다. 비염에 좋은 음식들은 항염, 항산화 작용이 뛰어나고 코점막을 보호하며 면역력을 강화하는 특성을 가진 식품들이 많습니다. 이런 음식들을 꾸준히 섭취하면 비염 증상 완화뿐만 아니라 호흡기 건강 전반에도 도움이 되므로 꾸준히 섭취하는 것이 좋습니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요 꾹꾹 눌러주시고 댓글도 달아주세요. 그럼 더 좋은 영상으로 다시 또 찾아뵙겠습니다. 시청 감사드리며 오늘도 건강한 하루 보내세요.